بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިނޭ ޙަރާމް ކުރައްވާ ވަޙީ ކުރައްވަނީ، ولا تقربوا الزنا. އަދި ތިޔަބައިމީހުން ޒިނޭއާ ކައިރިވެސް ނުވާށޭ. އެއީ ފާޙިޝްކަން ބޮޑުވެގެންވާ ޢަމަލެކޭ، އަދި ނުބައިވެގެންވާ މަގެކޭ. ވިސްނާ ބައްލަވާ، އެކަލާނގެ ވަޙީއެއް ނުކުރައްވާ ޒިނޭ ނުކުރާށޭ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ ޒިނޭއާ ކައިރިވެސް ނުވާށޭ. މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ ޒިނޭއަކީ ފާޙިޝް ނުބައިވެގެންވާ ޢަމަލެއްކަން. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޒިނޭއަށް މަގުފަހިވާ ހުރިހާ ދޮރުތަކެއް ބަންދު ކުރައްވާފަ. ދެ ޖިންސުގެ މީހުން ހިލޭ މީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ބެލުމާ، އަދި ހަމަ އެފަދައިން ރައްޓެހިވުމާ، ދެ ޖިންސުގެ މީހުން މަސްހުނިވުން މި ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޙަރާމް ކުރައްވާފަ. އޭގެ ބަދަލުގަ ކައިވެނި ކުރުމަށް ވަނީ ހިތްވަރު ދެއްވާފަ. ޒުވާން ކުދިން ކައިވެނި ކުރުމުގެ ގާބިލިއްޔަތުކަން ހުރިކަމުގަ ވަނީނަމަ، ކައިވެނި ކުރުމަށް ވަނީ އަމުރު ކުރައްވާފަ. އަދި ކައިވެނި ކުރުމުގެ ގާބިލިއްޔަތުކަން ނެތް ކުއްޖެއް ނެތްކަމުގަ ވަނީނަމަ، ރޯދަ ހިފުމަށް ވަނީ އިރުޝާދު ދެއްވާފަ. އަދި ނަމާދަކީ އިންސާނާ ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކުން ރައްކާތެރިކޮށްދޭ އައްޑަނައެއްކަން ބަޔާން ކުރައްވާ، ނަމާދުން ވާގިލިބިގަތުމަށް ވަނީ އަމުރު ކުރައްވާފަ. އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ މިކަންތައް މިހާ ސާފުކޮށް ބަޔާން ކޮށްދެއްވާފަ ވާއިރު، އަޅުގަނޑުމެންގެ ޙާލަކީ މިކަމުގަ ކޮބާތޯ؟ އަޅުގަނޑުމެން މުޖްތަމަޢަށް ބަލާލައިފި ކަމުގަ ވަނީނަމަ، ފެންނަނީ ވަރަށް ބާރު ސްޕީޑުގަ ޒިނޭ ފެތުރެމުން ދާތަން. މި ނުބައި ވަބާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ފެތުރެމުން ދާތަން. އެފަދަ ބަދުއަޚްލާގީ ސައިޓްތައް އާންމުވެ، އެތަކެތި ފޭސްބުކާ ޝަންތާގަ އެއްވެސް ލަދަކާ ނުލާ އެންމެންގެ ތެރޭ ޝެއާ ކުރަވަމުން ދާތަން. މިފަދަ ނުރައްކާތެރި ޙާލަތެއްގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ވާއިރު، އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢީދު ބަސްފުޅު. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة. ހަމަ ކަށަވަރުން އީމާންވީ މީހުންގެ ތެރޭގަ ފާޙިޝް ޢަމަލުތައް ފެތުރުމަށް ލޯބި ކުރާ މީހުން، އެބައިމީހުންނަށް ވަނީ ކޯޗެއްތޯ؟ ދުނިޔެއާ އާޚިރަތުގަ ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. އެހެންވީމާ، އަޅުގަނޑުމެން މީ ރައްކާތެރިވާން ޖެހޭ ކަމެއް. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ މީއްޗެއް ހަމައެކަނި ފެތުރެނީކީ ނޫން އިނގޭތޯ؟ އެކި އެކި ޒިނޭ އެކި އެކި ނަންތަކުގަ އޭތި ރީތިކޮށް ޕްރޮމޯޓް ކުރުމަށް މަސައްކަތް ކުރެވޭ. ޞިއްޙީ ކަމެއްގެ ގޮތުގަ، ޕާޓީ ކުރުމުގެ ގޮތުގަ، ޒުވާން ދައުރު އެންޖޯއި ކުރުމުގެ ގޮތުގަ، އެކި އެކި ލޭބަލްތައް ދީގެން ޒިނޭ ޕްރޮމޯޓް ކުރަމުންދޭ. މީ ހިތާމަހުރި ކަމެއް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީގެ 1400 އަހަރު ކުރިން ޙަދީޘް ކުރައްވަނީ، ތިމަންކަލޭފާނުގެ އުއްމަތުގަ އަންނާނޭ ބަޔަކު. ކޮންކަހަލަ ބައެއްތޯ؟ يستحلون الحر والحرير والخمر والمعازف. އެބައިމީހުން ޒިނޭ ހުއްދަ ކުރާނޭ، ފަށުވި ފޭރާން ހުއްދަ ކުރާނޭ، ބަނގުރާ ހުއްދަ ކުރާނޭ، އަދި ހަމަ އެފަދަ މިއުޒިކް ހުއްދަ ކުރާނޭ. ހިތާމަޔާއެކު ދަންނަވަން ޖެހެނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަސް މިހާރު މިކަހަލަ ކަންތައްތައް އެބަ ފެނޭ، މަދުން ނަމަވެސް އެބަ ފެނޭ. އެހެންވެ، އެކަމަކު އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަމެއް، އެއީ އެހެން ނަމެއް ދިން ކަމުގަ ވީ ނަމަވެސް، އެކަންތައް ވާނެ ހަމަ ޙަރާމް ކަމަކަށް، އެއީ ޙަލާލެއް ނުވާނެ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަޑުއަހާ، ހެޔޮބަސް ގަބޫލުކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި ވަގުތު ފާއިތުވުމުގެ ކުރިން ﷲ ގެ މަގަށް ރުޖޫޢަވާ ބައެއްކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين.